މަޖިލިސް 2024، އެސޯސިއޭޓް ސްޕޮންސަ ފަތަހަ، ސީ ޓްރާންސްޕޯޓް ޕާޓްނަރ އެމްޓީސީސީ، ޓްރެވަލް ޕާޓްނަރ މޯލްޑިވިއަން. މަޖިލިސް 2024، ފުވައްމުލަކު ދެކުނު ދާއިރާ. މި ދާއިރާއަށް ވާދަކުރައްވާ ކެންޑިޑޭޓުންނަކީ، ކެންޑިޑޭޓް ނަމްބަރު 1، އިބްރާހިމް ޙުސެން، ފަޅަގަޑިގެ، ޏަވިޔަނި ފުވައްމުލައް. ކެންޑިޑޭޓް ނަމްބަރު 2، ޢުމަރު ޢަބްދުﷲ، އުފާ، ޏަވިޔަނި ފުވައްމުލައް. ކެންޑިޑޭޓް ނަމްބަރު 3، ނަޒްރާ ނަސީމް، ނޫޑަލްހީ، ޏަވިޔަނި ފުވައްމުލައް. އައްސަލާމް ޢަލައިކުމް. މަޖިލިސް ބަހުސް 2024 ޓީވީން ބައްލަވަމުން އަދި ދިވެހިރާއްޖޭގެ އަޑުން އަޑުއައްސަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މިގަޑީގަ އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ ފުވައްމުލަކު ދެކުނު ދާއިރާގެ ބަހުސް. މި ބަހުސްއާއެކު މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ޢަބްދުﷲ މުޢާޒް. އާދެ، މިފަދަ ބަހުސެއް ޕީއެސްއެމުން އިންތިޒާމްކޮށްގެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމުގެ އެންމެ މުހިއްމު އެއް ބޭނުމަކީ، ކުރިއަށް އޮތް ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިޚާބުގަ ވާދަކުރައްވާ ކެންޑިޑޭޓުން ތިބޭފުޅުންނަށް ތަޢާރަފްވެވަޑައިގަތުމުގެ ފުރުޞަތު އެރުވުން. ހަމަ މިއާއެކީގަ އެ ކެންޑިޑޭޓުން ގެންގުޅުއްވާ ތަޞައްވުރާ ސިޔާސަތުތައް ރައްޔިތުންނާ ހަމަޔަށް ތިލަކޮށްދިނުމަކީވެސް މިފަދަ ބަހުސެއް އިންތިޒާމް ކުރުމުގެ އެއް ބޭނުން. ހަމަ މިއާއެކީގަ އާބާދީ ބޮޑެތި ސަރަހައްދުތަކުގަ މި ބަހުސް ކުރިއަށް ގެންދިއުމުގެ ބޭނުމަކީ، ރައްޔިތުންނާ ވީހާވެސް ގާތުން މިފަދަ ބަހުސް ކުރިއަށް ގެންގޮސް، ކެންޑިޑޭޓުންގެ ސަޕޯޓަރުންނަށް މި ކެންޑިޑޭޓުންގެ ބަހުސްގަ ބައިވެރިވުމުގެ ފުރުޞަތު އެރުވުން. އާދެ، މިގޮތުން އަޅުގަނޑުމެން ވާނީ މީގެ ކުރިން ތިބޭފުޅުންނާ ހަމަޔަށް ދެ ބަހުސެއް ގެނެސްދީފަ ނުވަތަ ދެ ސަރަހައްދަކުން ބަހުސް ގެނެސްދީފަ. މިގޮތުން ކުޅުދުއްފުށި ސިޓީ އަދި ތިނަދޫއިން ބަހުސް ގެނެސްދީފައިވާއިރުގަ އަޅުގަނޑު މިގަޑީގަ ތިބޭފުޅުންނާ ހަމަޔަށް ފުވައްމުލަކު ދެކުނު ދާއިރާގެ ބަހުސް ހުށަހަޅާދެމުން މިދަނީ ފުވައްމުލަކުގެ ހިތްގައިމު މާހައުލުން. އާދެ، ކުރިއަށް އޮތް ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިޚާބުގަ ފުވައްމުލަކު ދެކުނު ދާއިރާއަށް ތިން ކެންޑިޑޭޓަކު ވާދަ ކުރައްވާ. އަޅުގަނޑުމެން ވާނީ ތިން ކެންޑިޑޭޓުންނަށް ވެސް ދައުވަތު އަރުވާފަ. އެހެން ނަމަވެސް އަޅުގަނޑުމެންގެ ދައުވަތު ގަބޫލުފުޅު ކުރައްވާ މި ބަހުސްގަ މި ބައިވެރިވެވަޑައިގަންނަވަނީ ދެ ކެންޑިޑޭޓުން. އެހެންކަމުން ޕީއެސްއެމްގެ ނަމުގަ ދެ ކެންޑިޑޭޓުންނަށް ވެސް ވަރަށް ބޮޑަށް މަރުޙަބާޔާ ޝުކުރު ދަންނަވަން. އާދެ، ބަހުސްގެ ސުވާލުތަކާއި ކުރިއަށް ދިއުމުގެ ކުރިން މި ބަހުސް ކުރިއަށް ދާނެ ގޮތް ތިބޭފުޅުންގެ ސަމާލުކަމަށްޓަކާ އަޅުގަނޑު ދަންނަވާލާނަން. މި ބަހުސް އަޅުގަނޑު ކުރިއަށް ގެންދާނީ މައިގަނޑު ދެ ބުރަކަށް ބަހާލައިގެން. ދެ ބުރުގެ ވެސް ސުވާލުތައް ކުރިއަށް ގެންދިއުމުގެ ކުރިން އެންމެ ފުރަތަމަ އަޅުގަނޑު ތިބޭފުޅުންނަށް ތަޢާރަފްވެ ވަޑައިގަތުމުގެ ފުރުޞަތެއް އަރުވާނަން. ތަޢާރަފްވެ ވަޑައިގަތުމުގެ ފުރުޞަތުގަ ތިބޭފުޅުންނަށް ލިބިވަޑައިގަންނަވާނެ 1 މިނެޓުގެ ވަގުތެއް. އެއަށްފަހުގަ ފުރަތަމަ ބުރުގެ ތިން ސުވާލު ދަންނަވާލާނަން. ކޮންމެ ސުވާލަކަށް ވެސް ޖަވާބު ދެއްވުމަށް ތިބޭފުޅުންނަށް ލިބިވަޑައިގަންނަވާނީ 1 މިނެޓުގެ ވަގުތެއް. އެއަށްފަހު ދެވަނަ ބުރުގެ ސުވާލުތައް ދަންނަވާލާނަން. ދެވަނަ ބުރުގެ ވެސް ތިބޭފުޅުންނަށް ތިން ސުވާލެއް ދަންނަވާލާނަން. އެއިން ކޮންމެ ސުވާލަކަށް ޖަވާބު ދެއްވުމަށް ތިބޭފުޅުންނަށް ލިބިވަޑައިގަންނަވާނީ 1 މިނެޓުގެ ވަގުތުކޮޅެއް. ދެ ބުރުގެ އެންމެ ފަހު ފުރުޞަތެއްގެ ގޮތުން ފަހު ބަސް ވިދާޅުވުމަށްޓަކާ ފުރުޞަތެއް އަރުވާނަން. އެއީ ދޮޅު މިނެޓުގެ ވަގުތުކޮޅެއް. ހުރިހާ ސުވާލަކަށް ޖަވާބު ދެއްވަމުން ގެންދަވާއިރު، ފުރަތަމަ މި ތަޢާރަފްވެ ވަޑައިގަތުމުގެ ފުރުޞަތުގަވެސް އަދި ފަހު ބަސް ވިދާޅުވުމުގެ ފުރުޞަތުގަވެސް ވަގުތު ކުރިއަށް ދާގޮތް ތިބޭފުޅުންގެ ކުރިފުޅުމަތީގަ މިހިރަ ސްކްރީނުން ފެނިވަޑައިގަންނަވާނެ. ވަގުތު ހަމަވުމަށް 10 ސިކުންތަށް ވުމުން ރަތްކުލައިން އެކަން ފާހަގަ ކުރެވޭނެ. އަދި ވަގުތު ހަމަވުމުން މައިކުން އަޑު ކަނޑާލެވޭނެ. ވަގުތު ހަމަވުމުގެ ކުރިން ތިބޭފުޅުން ވާހަކަފުޅު ކުރިއަށް ގެންދަވާ ނިންމަވާލައްވައިފިނަމަ އެކަން އިޝާރާތް ކުރެއްވުން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން. ޝުކުރިއްޔާ ވިދާޅުވުމުން އަނެއް ކެންޑިޑޭޓަށް އަޅުގަނޑު ފުރުޞަތު އަރުވާނަން. އެހެން ވިދާޅު ނުވާނަމަ، ވަގުތު ކުރިއަށް ދާނަމަ، އަޅުގަނޑު ވަގުތު ފުރިހަމަ ވަންދެން މަޑުކޮށްލާނަން. އާދެ، އަޅުގަނޑު އެންމެ ފުރަތަމަ ބަހުސް ފަށާނީ އިލެކްޝަންސް ކަމިޝަނުން ތިބޭފުޅުންގެ ކެންޑިޑޭޓް ނަންބަރު ތަރުތީބު ކުރައްވާފައިވާ ތަރުތީބުން. އެހެން ނަމަވެސް ފަހު ބަސް ވިދާޅުވުމުގެ ފުރުޞަތު އަރުވާނީ މި ބަހުސް ފެށުމުގެ ކުރިން ތިބޭފުޅުންގެ މެދުގަ ނެގި ގުރުއަތުގެ ތަރުތީބުން. އާދެ، މިހާ ހިސާބުން އަޅުގަނޑު މި ބަހުސްގެ ސުވާލުތަކާއި ކުރިއަށް ދާނަން. ސުވާލުތަކާއި ކުރިއަށް ދިއުމުގެ ކުރިން ތިބޭފުޅުންނަށް ތަޢާރަފްވެ ވަޑައިގަތުމުގެ ފުރުޞަތު، ތިޔަ ކެންޑިޑޭޓުގެ ކުރު ތަޢާރަފަކީ ކޮބައިތޯ، އަދި ތިޔަ ދާއިރާއަށް ވާދަކުރައްވާ ހުރިހާ ކެންޑިޑޭޓުންގެ ތެރެއިން ވަކި ތިޔަ ކެންޑިޑޭޓު އިންތިޚާބު ކުރަންވީ ކީއްވެގެންތޯ؟ ފުރަތަމަ ކެންޑިޑޭޓް ނަމްބަރު 1. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ފުވައްމުލަކުގެ ސިޓީ ލޮބުވެތި ރައްޔިތުން، ވަކިން ހާއްސަކޮށް ފުވައްމުލަކު ދެކުނު ދާއިރާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް. އާދެ، މާކީ މިރަށު ކުރިމަގާ ވަކިން ހާއްސަކޮށް ދެކުނު ދާއިރާ ރައްޔިތުންގެ ކުރިއެރުމާ ތަރައްގީއާ ފޮނި ތަސައްވަރަށް ދަކުނާ މީހެއް. އާދެ، މާކީ ދެކުނު ދާއިރާ 540 ގެށަށް އެތައް ފަހަރެއްގެ މަތިން ގޮހޯ އެބޭބޭފުޅުންނާ ވާހަކަ ދެކެވި، އެމީހުންގެ ހާލަތު ވަރަށް ރަނގަޅާށަށް އެނގިގެން ހީށި މީހެއް. މާކީ މިދާއިރާ ޒުވާނުންނާ އިސް ރަށްވެސްސުންނާ ނިކަމެތި މީހުންނާ އަދި ފުދީގެން ވޭންނާ މީހުންނާ އެތައް ފަހަރެއްގެ މަތިން ބައްދަލުވެ، އެމީހުންގެ އިހްސާސްތައް ވަރަށް ރަނގަޅާށަށް އެނގި ހީށި މީހެއް. ވަކިން ހާއްސަކޮށް މިދާއިރާ އެކި އެކި ބޭނުން ޖެހިފައި ތިބި ރައްޔިތުންގެ އިހްސާސްތައް ދެނެގެން ހީށި މީހެއް. މާކީ މިދާއިރާ ރައްޔިތުން ވޭންނާ ބިކަ ހާލަތު ތަސައްލީއަށް ހުވާދެންނަ މަސައްކަތް ކެރާ މީހާ. މާކީ ރައްޔިތުންނާ ސަރުކާރާ ދިފާއު ކެރަންނަ ވަރުބަލިކަމެއް ނެތި ވަކާލާތު ކެރަންނަ އެ މީހެއް. މާކީ މިދާއިރާ ރައްޔިތުންގެ ފަރާތުން ވަކާލާތު ކެރަންނަ ޒުވާނުންނާ ހަރުމީހުންނާ އިސް ރަށްވެސްސުންނާ ދަނޑުވޭރުންނާ މަސްވޭރުންނާ ތަމްސީލް ކެރަންނަ އެދޭ މީހާ. މިދާއިރާގެ އެންމެން ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާތު ވައްސަލާމު ޢަލާ ރަސޫލިއްލާހި. އަޅުގަނޑުގެ ނަމަކީ ޢުމަރު، މަންމަޔަކީ އެނދީގެ ޙައްވާޔާ އަލިފުތުގެ ދޮށީ ދަރި އާމިނަތު ނާސިރާ، ބައްޕަޔަކީ ލިޔުންތެރިއެއް، ނަމަކީ ޢަބްދުﷲ ޝަވީ. ސާނަވީ ތައުލީމު ހާސިލްކޮށްފަވަނީ ޏަވިޔަނި އަތޮޅު ތައުލީމީ މަރުކަޒުން އަދި މާލޭ އިންގްލިޝް ސްކޫލުން. ޝަރީއަތާ ގާނޫނުން ފުރަތަމަ ޑިގްރީ ހާސިލްކޮށްފަވަނީ ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވާސިޓީން. ދިވެހިރާއްޖޭގެ ބަންޑާރަ ނާއިބުގެ އޮފީސް، ޕްރޮސިކިއުޓާ ޖެނެރަލް އޮފީސް، ޑްރަގް ކޯޓް އަދި ފުވައްމުލަކު ސިޓީ ކައުންސިލްގަ ވަޒީފާ އަދާކޮށް އަޅުގަނޑު ތަޖުރިބާ ހާސިލްކޮށްފަ ވާނެ. 9 އަހަރު ވަންދެން ގާނޫނީ ވަކީލެއްގެ ހައިސިއްޔަތުން ދާއިރާގަ މަސައްކަތްކޮށް، ގާނޫނީ ދާއިރާގެ ތަޖުރިބާ ލިބިފަވޭ. ދާއިރާގެ ހުރިހާ މައްސަލަތަކެއް އެނގި، ދާއިރާ ރައްޔިތުންގެ ބޭނުންތައް އެނގި، ދާއިރާގެ ރައްޔިތުން އެދޭ ފަދަ ބަދަލެއް ގެނައުމަށް އަޅުގަނޑު ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ މަޖިލީހުގަ ކުރިމަތި ލާފަ މިހިރީ. ތިބޭފުޅުންގެ ވޯޓު އަޅުގަނޑަށް ދެއްވާ. އަޅުގަނޑު ކެންޑިޑޭޓް ނަމްބަރަކީ 2، ޢުމަރު. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މިހާ ހިސާބުން ފުރަތަމަ ބުރުގެ ސުވާލުތަކާއިން ކުރިއަށް ދާނަން. އާދެ، ކުރިންވެސް ދެންނެވި ގޮތަށް މި ބުރުގަ ތިން ސުވާލެއް ދަންނަވާލާނަން. ކޮންމެ ސުވާލަކަށްވެސް ޖަވާބު ދެއްވުމަށްޓަކާ ތިބޭފުޅުންނަށް ލިބިވަޑައިގަންނަވާނީ 1 މިނެޓުގެ ވަގުތުކޮޅެއް. ކޮންމެ ސުވާލެއްވެސް އަޅުގަނޑު ދަންނަވާލާނީ އެންމެ ފަހަރަކު. އެއްވެސް ސުވާލެއް އަޅުގަނޑު ތަކުރާރު ނުކުރާނެ ވާހަކަވެސް ދަންނަވާލަން. މިހާ ހިސާބުން ސުވާލުތަކާއިން ކުރިއަށް ދާނަން. ތިޔަ ކެންޑިޑޭޓުގެ ކިބާގާ ހުރި ކޮން ކޮލިޓީއަކުން ނުވަތަ ކޮން ތަޖުރިބާއަކުންތޯ ތިޔަ ކެންޑިޑޭޓު ހޮވިވަޑައިގެންފިނަމަ ދާއިރާގެ ކުރިއެރުމަށް ފައިދާ ކުރާނީ؟ ފުރަތަމަ ކެންޑިޑޭޓް ނަމްބަރު 2. އާދެ، ޝުކުރިއްޔާ. އަޅުގަނޑަކީ ތިޔަބޭފުޅުންނަށް ދެންމެ އަޅުގަނޑު ތައާރަފް ވެލި ފަދައިން ގާނޫނީ ދާއިރާގެ މީހެއް. ގާނޫނީ ދާއިރާގަ އަޅުގަނޑު 9 އަހަރު ތަޖުރިބާ އެބަ ހުރި. އަޅުގަނޑަކީ ޖުޑިޝަރީގެ ތެރޭގަ ހުރި މައްސަލަތައް އަދި ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީއާއި ގާނޫނުތަކުގެ ހުރި މައްސަލަތައް ފުރިހަމަޔަށް އެނގޭ ކެންޑިޑޭޓެއް. އެހެންކަމުން އަޅުގަނޑު ދާއިރާގެ ރައްޔިތުން އެދޭ ފަދަ ބަދަލެއް ގާނޫނުތަކަށް ގެނެސް، ދާއިރާގެ ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން އަދި ދާއިރާގަ ދިމާވެފައިވާ މައްސަލަތަކުގެ ތެރޭގަ އެންމެ ބޮޑު އެއް މައްސަލަ ކަމުގައިވާ މަސްތުވާތަކެތީގެ މައްސަލާގަ އާދެ، ފަރުވާ ދެވުނު ނިޒާމާ، ފަރުވާ ދެވޭ ނިޒާމު އިސްލާހު ކުރުމަށް އަޅުގަނޑު މިހިރީ ތައްޔާރަށް. އެހެންވީމަ އަޅުގަނޑު ތިބޭފުޅުން ހޮއްވަވާފިނަމަ މަސްތުވާތަކެތީގެ މައްސަލަ އަޅުގަނޑު ހައްލު ކުރާނަން. އަޅުގަނޑަކީ ދާއިރާގަ ތަޖުރިބާ ހުރި މީހެއް ވީމާ އަޅުގަނޑަށް ވޯޓު ދެއްވާ. އަޅުގަނޑުގެ ކެންޑިޑޭޓް ނަމްބަރަކީ 2. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 1. ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑަކީ 25 އަހަރު މެދުކެނޑުމެއް ނެތި ވިޔަފާރިކޮށް، އެތައް ތަޖުރިބާ ޖެހުން، އެތައް ގޮންޖެހުންތަކާ ކުރިމަތިލާ، އެތައް ތަޖުރިބާތަކަށް ހާސިލް ކޯފައި ހީށި މީހަކު. އާދެ، މި ދެކުނު ދާއިރާށަށް ޒުވާނުން ވިޔަފާރިވެރިން އުފައްދަން ޖެހޭ ކަމަށް އަވަ ގަބޫލު ކެރަން. އެހެން ވީމާ ސަރުކާރާ ގުޅީގެން ޒުވާން ވިޔަފާރިވެރިން އުފައްދަން ހާއްސަކޮށް އިސްކަން އަވަ ދެންނެނީ. ދާއިރާ ރައްޔިތުން ފުދުންތެރިކަން އިތިރި ކޯދެންނަ މަސައްކަތް ކޯދެންނެނީ. ކޮންމެ ރައްޔިތަކު އަމިއްލަ ފާމަތަށް ތެދޭ ހިންނާ މީހަކުޓަ ހަދާދެންނަ އަވަ ގިނަ ގުނަ މަސައްކަތް ކޯދެންނެނީ. މި ދާއިރާގެ ރައްޔިތުން ދިރިއުޅުމުގެ ހާލަތު ހެޔޮ ބަދަލު ގިނައަށް ދެންނެނީ. ފެންވަރު ރަނގަޅަށް ތައުލީމާ ހުނަރު މި ދާއިރާގެ ޒުވާނުންނަށް ހުވާދެންނަ މަސައްކަތް އަވަ ކޯދެންނެނީ. އާދެ، ދިރިވެންނާ މާހައުލަކީ ހިތްފަސޭހަ މާހައުލަކަށް ހަދާދެންނަ ވެންނަ ހުށިހެ މަސައްކަތަށް އިރާދަކުރެއްވިފަހެނާ އަވަ ކޯދެންނެނީ. މަގޭ ކެންޑިޑޭޓް ނަމްބަރަކީ 1، އިބްރާހިމް ހުސެން އިއްބެ. ވޯޓު ދެއްވާ. ޝުކުރިއްޔާ. މިބުރުގެ ދެވަނަ ސުވާލު. ތިޔަ ކެންޑިޑޭޓު ގެންގުޅުއްވާ މި ދާއިރާގެ ތަސައްވުރަކީ ކޮބައިތޯ؟ އަދި އެ ތަސައްވުރު ހަގީގަތަކަށް ހެދުމުގަ ތިޔަ ކެންޑިޑޭޓަށް އަދާކުރެއްވޭނެ ދައުރަކީ ކޮބައިތޯ؟ ފުރަތަމަ ކެންޑިޑޭޓް ނަމްބަރު 1. ޝުކުރިއްޔާ. އާދެ، ތަސައްވުރަކީ ފުދީގެން ވޭންނާ އުފާވެރި މުޖްތަމަޢެއް ބިނާކެރުން. މަގޭ ތަޞައްވަރަކީ އެކަކު އެނެކަކުށަށް އަޅާލާ އޯގާތެރި މުޖްތަމަޢަށް މި ދެކުނު ދާއިރާއި ހެދުން. މަގޭ ތަޞައްވަރަކީ މުޅި ރާއްޖޭން ނަމޫނާ ދާއިރާއަކަށް ނުވަތަ ނަމޫނާ ފުވައްމުލަކަށް ތައްޔާރު ކެރުން. މި ތަޞައްވަރު ހަގީގީ ކުލަ ޖެއްސުމަށްޓަކައި ގާނޫނުތަކަށް ގެނަން ޖެހޭ ބަދަލުތައް މިހިނދުވެސް މަށަށް ވަނީ ފާހަގަ ވެފަ. އާދެ، އެ ބަދަލުތައް ގެނަންނަ މަ އިރާދަކުރެއްވިފަނަ ސަރުކާރަށް މަ މަޖިލީހަށް ހުވިގެ ފަހެނަ ވަރަށް އަވަސް ފުރުސަތެއް ހުށަހަޅަން ވާހަކަ ދަންނަވަން. އާދެ، ބަޖެޓް މަރުހަލާއި މި ދާއިރާއި ކަންކަން ހިމަނަންނަ މަސައްކަތް ކެރަންނިން. ބަޖެޓް ހިމަނާ ކަންކަން ކެރޮވަންނަ ސަރުކާރުއާ ގުޅީގެން ރައްޔިތުން ބޭނުންވޭ ގޮތަށް އެކަން ކެރަންނަ އިރާދަކުރެވިފަނަ އަވަ ފަހަން ނިޖެހެންނިން. އެ މަސައްކަތް ކެރަންނިން. ތިބޭފުޅުންގެ ވޯޓު މަށަށް ދެއްވުން އެދެން. ކެންޑިޑޭޓް ނަމްބަރު 1، އިބްރާހިމް ހުސެން. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2. އާދެ، ތިޔަބޭފުޅުންނަށް އެނގިލައްވާނެ ފަދައިން ފުވައްމުލަކު ދެކުނު ދާއިރާގަ ގިނަ އަދަދަކަށް މިއޮތީ ޗަސްބިން. ޗަސްބިން ތިމާވެއްޓާ ރައްޓެހި ގޮތުގަ ބޭނުން ކުރެވެން އެބަޖެހޭ. އާދެ، ސިޓީގެ ގޮތުގަ ޑިވެލޮޕް ކުރެވިގެން ދާއިރުގަ އަޅުގަނޑުމެންނަށް ލޭންޑްސްކޭޕިން ވަރަށް މުހިއްމު. އެހެންވީމަ، ޗަސްބިމުގަ ބޯހިޔާވަހިކަމަށް މަގުފަހިވާނެ ފަދަ އިންފްރާސްޓްރަކްޗާ އެބަ ބިނާކުރަންޖެހޭ. އަޅުގަނޑުގެ ތަޞައްވުރަކީ މިއީ، މިކަންތައްތައް ކުރުމަށް ސަރުކާރަށް އެއްބާރުލުން ދީ، އަދި ސަރުކާރު ޖަވާބުދާރީ ކުރާނަން. އާދެ، އަދި އިތުރު ކަންތައްތަކަށް ބަލާއިރުގަ މި ފުވައްމުލަކުގަ މިހާރު މިދަނީ ގެސްޓު ހައުސް ވިޔަފާރި ކުރިއަރާ ދަމުން. ޑޮލަރު އޭޓީއެމެއް ނެތް، ޑޮލަރު އޭޓީއެމެއް ބޭނުންވޭ. ޑީކޯ ޗެމްބަރެއް ނެތް، ޑީކޯ ޗެމްބަރެއް ބޭނުންވޭ. އާދެ، ފުވައްމުލަކުގެ ސިއްހީ ހާލަތު އޮތީ ވަރަށް ދަށް ހާލަތެއްގަ. ފުވައްމުލަކުގަ ޑޮކްޓަރެއް ހުރިއްޔާ ޓެސްޓެއް ނެހެދޭ. އެހެންވީމަ، އަޅުގަނޑު ފުވައްމުލަކުގެ ސިއްހީ ހާލަތު ރަނގަޅުކުރުމަށްޓަކާ މަސައްކަތްކޮށްދޭނަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މިހާ ހިސާބުން ފުރަތަމަ ބުރުގެ ފަހު ސުވާލަށް ޖެހިލާނަން. މަޖިލީހަށް ހުށައެޅޭ މައްސަލަތަކުގަ ތިޔަ ދާއިރާގެ ރައްޔިތުންގެ ޚިޔާލާ މަޝްވަރާ ހޯއްދަވާނެ ގޮތަކީ ކޮބައިތޯ؟ ފުރަތަމަ ކެންޑިޑޭޓް ނަމްބަރު 2. އާދެ، ޝުކުރިއްޔާ. އަޅުގަނޑު މަޝްވަރާ ހޯދާނެ ގޮތަކީ، މިހާރުގެ ސޯޝަލް މީޑިއާ މެދުވެރިކޮށް އަޅުގަނޑަށް މެސެޖް ކުރެވޭނެ، އަދި އަޅުގަނޑަށް ޑައިރެކްޓްކޮށް ފޯނުން ވެސް ގުޅޭނެ. އަޅުގަނޑަކީ ދާއިރާގަ އުޅޭ ރައްޔިތެއް. އެހެންވީމަ އަޅުގަނޑަށް ފޭސް ޓު ފޭސްކޮށް ވެސް ދިމާވާނެ. އަދި އަޅުގަނޑު މަޖިލީހުގަ މަސައްކަތް ކުރަމުން ދާއިރުގަ ރަށަށް އައިއްސަ ރައްޔިތުންނާ ކޮމިއުނިޓީ ގެދަރިންތައް ބާއްވާނަން، ރައްޔިތުންގެ ހިޔާލު ހޯދާނަން، ފޯމަލް ގޮތެއްގަ ވެސް އަދި އިންފޯމަލް ގޮތެއްގަ ވެސް އެކަންތައްތައް ކުރިއަށް ދާނެ. އަދި މަޖިލީހުގެ އިދާރާއިން ވެސް ތިބޭފުޅުންނާ އަޅުގަނޑާ ބައްދަލު ކުރެވޭނެ. އަޅުގަނޑަކީ އެއްވެސް ހާލެއްގަ ފިލައިގެން އުޅޭނެ މީހެއް ނޫން. އަޅުގަނޑު އުޅޭނީ ރައްޔިތުންނާ އެއްކޮށް، ރައްޔިތުންގެ މީހެއް އަޅުގަނޑަކީ. އަޅުގަނޑަށް ވޯޓު ދެއްވާ. އަޅުގަނޑުގެ ނަންބަރަކީ ކެންޑިޑޭޓް ނަމްބަރު 2. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 1. ޝުކުރިއްޔާ. މާކީ މި ދާއިރާއި ޚުދުބަނޑަ އެންމެންނަށް އެންމެ ގާތްގުޅުން އޮތް މީހާ ކަމަށް އަވަ ގަބޫލު ކުރަން. އަދި މިހިނދުވެސް އަފުންގެ ޓީމެއް މި ދާއިރާއި ޒުވާނުންނާ، ހަރުމީހުންނާ، އިސް ރަށްވެއްސުންނާ، މަސްވެރިންނާ، ދަނޑުވެރިންނާ ވަރަށް ކައިރިއެއް މަށަށް އެނގޭ، އެމީހުންނާ ވާހަކަ ދެކެވެމުން އެނގޭ. އެހެން ކަމެއް މި ދާއިރާގެ ރައްޔިތުންގެ މަޝްވަރާ މިހިނދުވެސް މަ މިއަނީ ހުވަމުން. ކޮންމެ ދުވަހަކިސް ފެށީގެން ގޮހޮ ނިމީގެން މިއަނީ ވަރުބަލިކަމެއް ނެތި ރައްޔިތުންގެ އަޑުއެހުމުގައި. ޝައްކެއްނެތް ގޮތުގައި ދާއިރާގެ ރައްޔިތުން ހިޔާލު މަޝްވަރާ ބޭނުންވޭ. ކޮންމެ ވަގުތަކީ އަވަ އެމީހުންނާ އެއްކޮށް ބައްދަލުކޮށް އެމީހުންގެ މަޝްވަރާ ހުވަންނަނީ. ފުރިހަމައަށާ އެމީހުންނަށް އިޙްތިރާމް ކެރަންނަނީ، ރައްޔިތުންގެ ވިސްނުމާ އެއްގޮތަށް އަވަ މަސައްކަތް ކެރަންނަނީ. މަގޭ މާކީ ރައްޔިތުންގެ އަޑު އަހާ، އެ އަޑު އިއްވާ، އެހާ އަމަލީ ސިފަ ގިނަ ހޮދެންނެ މީހާ. މަގޭ ކެންޑިޑޭޓް ނަމްބަރަކީ 1، އިބްރާހިމް ހުސެން އިއްބެށަށް ވޯޓު ދިނުމަކީ ވަރަށް ބޮޑަށް އެދެމު. ޝުކުރިއްޔާ. މިހާ ހިސާބުން ފުރަތަމަ ބުރު މި ނިމުނީ. ކުރިއަށް އޮތީ ދެވަނަ ބުރު. ދެވަނަ ބުރުގެ ސުވާލުތަކާއެކު ކުޑަ ވަގުތުކޮޅަކަށް ފަހު ބައްދަލުކޮށްލާނަން. އިންތިޒާރު ކުރައްވާ. އަދި އެއްފަހަރު ބަހުސް ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މިގަޑީގަ ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މިދަނީ ފުވައްމުލަކު ދެކުނު ދާއިރާގެ ބަހުސް. އާދެ، މި ދާއިރާއަށް ތިން ކެންޑިޑޭޓުން ވާދަކުރައްވާ. އެހެންނަމަވެސް މި ބަހުސްގަ މި ބައިވެރިވެވަޑައިގަންނަވަނީ ދެ ކެންޑިޑޭޓުން. އަދި އެއްފަހަރު ދެ ކެންޑިޑޭޓުންނަށް މަރުޙަބާ ދަންނަވަން. މިހާ ހިސާބުން ދެވަނަ ބުރުގެ ސުވާލުތަކާއި ކުރިއަށް ދާނަން. މި ބުރުގަ ވެސް ތިން ސުވާލު ދަންނަވާލާނަން. އެހެންނަމަވެސް އެ ތިން ސުވާލަކީ ތިބޭފުޅުންގެ ދާއިރާގެ ރައްޔިތުން ފޮނުއްވާފައިވާ ސުވާލުތަކެއް. އަޅުގަނޑުގެ ކަނާތްފަރާތުގަ މިހިރަ ގުޅިން ނެގޭ ސުވާލުތައް ދަންނަވާލާނަން. އެއީ ތިބޭފުޅުންގެ ދާއިރާގެ ރައްޔިތުން ތިބޭފުޅުންނާ ކުރެއްވުމަށްޓަކާ ފޮނުއްވާފައިވާ ސުވާލުތަކުގެ ތެރެއިން ބައެއް ސުވާލުތައް. މި ބުރުގަވެސް ލިބިވަޑައިގަންނަވާނީ ހަމަ 1 މިނެޓުގެ ވަގުތުކޮޅެއް. ފަހަރުގަ ސުވާލު ދިގުވުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެންނަމަވެސް އަޅުގަނޑު ސުވާލު ދަންނަވާލާނީ ހަމަ ކުރިއެކޭ ވެސް އެއްގޮތަށް އެއްފަހަރު. ރައްކާތެރި ގޮތުގަ ކުނި މެނޭޖު ނުކުރެވުމުގެ މައްސަލަޔަކީ ފުވައްމުލަކު ދެކުނު ދާއިރާއަށްވެސް ކުރިމަތިވެފަ އޮތް ބޮޑު މައްސަލައެއް. އަދި މި ދާއިރާގަ ހުންނަ ކުނި ކޮށީގަ އަލިފާން ރޯވާ މައްސަލަ ނުވަތަ ރޯ ކުރާ މައްސަލަޔަކީ ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް. ކުނިކޮށީގަ ރޯވާ ކޮންމެ ފަހަރަކު ނިއްވާލަން ބޮޑެތި ދަތިތަކާ ކުރިމަތިވޭ. މިއީ ބޮޑު ނުރައްކަލަކާ ކުރިމަތި ވެދާނޭ ކަމެއް ކަމަށް ރައްޔިތުން ދެކޭ. މިކަމާމެދު މެމްބަރެއްގެ ހައިސިއްޔަތުން އެޅުއްވޭނެ ފިޔަވަޅެއް އެބަ އޮތްތޯ؟ ފުރަތަމަ ކެންޑިޑޭޓް ނަމްބަރު 1. ޝުކުރިއްޔާ. އާދެ، ކުނިގޮނޑާ ބެހޭ ގޮތެއް ވެންނަނީ ވަރަށް ރަނގަޅާށަ، ރައީސުލްޖުމްހޫރިއްޔާށަ ކުނިގޮނޑުގެ މައްސަލަތައް ހައްލުކޮށްދެން ދަންނަވާފައޭ. ރައީސުލްޖުމްހޫރިއްޔާ މިފަހަރު މިރަށާ ވަޑާގަތުމާ އެއްކޮށް އަފުން ވެންނަނީ އެ މައްސަލައި ވަރަށް ރަނގަޅާށަ، ރައީސުލްޖުމްހޫރިއްޔާށަ މައްސަލައަކީ ކޮބާކަން ވަރަށް ރަނގަޅާށަ ސާފުކޮށް ދަންނަވާފައި ވެންނަނީ. ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާފައި އޮތީ ކުނިގޮނޑު މައްސަލަ ހައްލުކުރަން ވާހަކަ. އަދި ހަމަ މަގޭ މެނިފެސްޓޯ މާކީ މިކަ ސަރުކާރީ ކެންޑިޑޭޓް ވެސް މެ. އެހެން ވީމާ ސަރުކާރާ ގުޅީގެން އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުއިއްޒު ވިދާޅުވެފައި ވަނީ ކުނިގޮނޑުގެ މައްސަލަތައް އެ ދުނިޔޭގެ އެހެން ގައުމުތަކެއްވެސް އޮންނަ ގޮތަށް ކުނިގޮނޑު މެނޭޖުކޮށް އެ މައްސަލަތައް ހައްލުކޮށްދެއްވަން ވާހަކަ. ހަމަ ޔަގީނަހަސް ކުނިގޮނޑު މައްސަލަ ހީށިކަން އަފުން އެންމެންނަސް އެނގޭ. އަފުން އެންމެންނަސް އެނގޭ. މި ކުނިގޮނޑަކީ ހަގީގަތީ ހައްލުކުރަން ޖެހޭ މައްސަލައެއްކަމަސް އަފުން ހުށި ރައްޔިތުންނަސް އެނގޭ. ހާއްސަކޮށް ފުނާޑި ވޭނާ ރައްޔިތުންނަށް މިކަމެއް ތަހައްމަލް ކެރަމުން. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2. އާދެ، މިއަދު ފުވައްމުލަކަށް ދިމާވެފައިވާ އެންމެ ބޮޑު އެއް މައްސަލައަކީ ކުނިގޮނޑުގެ މައްސަލަ. އާދެ، ވޭސްޓް މެނޭޖްމަންޓް އަޅުގަނޑުމެން ތަހުޒީބު ގޮތެއްގަ ކުރަން އެބަ ޖެހޭ. ފުވައްމުލަކަށް މި ނަފާ ލިބޭނެ ގޮތަކަށް މިތަން މެނޭޖް ކުރެވެން އެބަ ޖެހޭ. ވިޔަފާރިއެއް، އަސްލު ކުންޏަކީ ވިޔަފާރިއެއް. ވަކިވަކީން ކުނި ވަކިކޮށް، ވިޔަފާރީގެ ގޮތުގަ އެކަން ކުރެވޭނެ ބަޔަކަށް ދީ، އައުޓްސޯސްކޮށް، ޕްރައިވަޓައިޒް އުސޫލުން އެކަން ހިންގޭނެ. އެކަން ހިންގުމަކީ ސަރުކާރަށް މިއަދު ގޮންޖެހުންތަކެއް ކުރިމަތިވެފައިވާ ކަމެއްކަން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. އެހެންކަމުން މިކަން ޕްރައިވަޓައިޒް ކޮށްގެން މިކަން ކުރެވޭނެ ބަޔަކާ ހަވާލު ކުރުމަކީ ފެންނަ ފެނުމުގަ އެންމެ ރަނގަޅު ގޮތްކަން ތަޖުރިބާއިން އެބަ އެނގޭ. އެހެންކަމުން އަޅުގަނޑު ފާރަވެރި ވާނަން، ދައުލަތުން ތިބޭފުޅުންގެ މައްޗަށް މި ކުރާ ކަންކަމުގަ އިހުމާލެއްވޭތޯ އަޅުގަނޑު ފާރަވެރި ވާނަން، އަޅުގަނޑު ޖަވާބުދާރީ ކުރަންޖެހޭ ފަރާތްތައް ޖަވާބުދާރީ ކުރާނަން. އަޅުގަނޑު ކެންޑިޑޭޓް ނަމްބަރަކީ 1. ޝުކުރިއްޔާ. މިހާ ހިސާބުން ދެވަނަ ސުވާލަށް ޖެހިލާނަން. މި ދާއިރާގަވެސް އަދި މި ސިޓީގަވެސް އޮތް އެންމެ ބޮޑު އެއް މައްސަލަޔަކީ ދާއިރާގަ ތިބެގެން ވަޒީފާ އަދާކުރުމުގެ ފުރުސަތު ކުޑަވުމާ، އާމްދަނީ ލިބޭނެ ވަސީލަތްތައް މަދުވުން. މަޖިލީހުގެ ތެރެއިން މިކަން ހައްލުކުރަން ކުރެއްވޭނެ ކަމަކީ ކޮބައިތޯ؟ ފުރަތަމަ ކެންޑިޑޭޓް ނަމްބަރު 2. އަދި އަޅުގަނޑަކީ މި ދާއިރާގަ ތަޖުރިބާ ހުރި މީހެއް. ގާނޫނީ ވަކީލެއްގެ ހައިސިއްޔަތުން އެނގިލައްވާނެ ފަދައިން އަޅުގަނޑު މިވަނީ ދާއިރާގަ މަސައްކަތްކޮށްފަ. އަޅުގަނޑު އެންމެ އިސްކަމެއް ދޭނީ މަޖިލީހަށް ހޮވިގެން ތިބޭފުޅުންގެ ހައްގުތައް ހިމާޔަތްކުރުމަށް. ގާނޫނުގެ ތެރެއިން ތިބޭފުޅުންނަށް ނުލިބި ހައްގުތައް ކަށަވަރުކޮށްދިނުމުގަ އަޅުގަނޑު ވަކާލާތު ކުރާނަން. އަޅުގަނޑު ސަރުކާރުގެ އިދާރާތަކުން ތިބޭފުޅުންނަށް ކޮށްދޭންޖެހޭ ކަންތައްތައް ކުރުމުގަ ފާރަވެރި ވާނަން. އެހެންކަމުން އަޅުގަނޑު ހޮއްވަވާ ދެއްވާ، އަޅުގަނޑު ހޮއްވަވާ ދެއްވިނަމަ، ދެއްވާފިނަމަ ތިބޭފުޅުންގެ ކަންތައްތައް އަޅުގަނޑު ބަލާނަން. ޝުކުރިއްޔާ. އަޅުގަނޑުގެ ކެންޑިޑޭޓް ނަމްބަރަކީ 2. އަޅުގަނޑަށް ވޯޓް ދެއްވާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 1. ޝުކުރިއްޔާ. އާދެ، އަފުންގެ ވަޒީފާތަކާ، ވަޒީފާގެ މައްސަލައަކީ ބޮޑު މައްސަލައެއް. ސަރުކާރުގެ 90% ވަޒީފާ އަދާކުރަމުން، ސަރުކާރުގެ 90%އަކީ މިރަށި ވަޒީފާ ކަމަށް ވެންނަ ހެދީ، އެ އާއްމު އެންމެން ބަރޯސާ ވެފަ މިވަނީ ސަރުކާރުގެ 90% ވަޒީފާއަށް. އެހެންވީމަ މަ ގަބޫލުކުރަނީ ޕްރައިވެޓް ސެކްޓަރ އިތުރުވެން ޖެހޭ ކަމަށް، ޕްރައިވެޓް ސެކްޓަރ ޒުވާން ވިޔަފާރިވެރިން އުފެދެން ޖެހޭ، ޒުވާން ވިޔަފާރިވެރިންގެ ތެރެއިން ނުކުމެ، މި މަސައްކަތްކޮށްގެން ވިޔަފާރިތައް އުފެދިގެން ޒުވާން ވިޔަފާރިވެރިންނަށް އަނެއްކާ ޒުވާން ބޭފުޅުންނަށް ވަޒީފާ އެމީހުންގެ ފަރާތުން އުފެދެން ޖެހޭ ކަމަށް އަވަ ގަބޫލުކުރަން. މާކީ ސަރުކާރު ކެންޑިޑޭޓު. އެހެންވީމަ ސަރުކާރު ގުޅީގެން އަފުން ޒުވާން ވިޔަފާރިވެރިން އިތުރަށް އުފައްދަންނަ އިރާދަ ކުރެއްވީފަ ހެނާ އަފުން ވަޒީފާގެ ހައްލު ގިނަ ހޯދެންނަ ޒުވާނުންނަށް ކޮންމެ ގޮތެއް ވިޔަސް ވަޒީފާ ބޭނުން ވެންނެން. އެހެން ވީމަ ޕްރައިވެޓް ސެކްޓަރ އިތުރު ކުރަން ޖެހޭ. މަގޭ ކެންޑިޑޭޓް ނަމްބަރަކީ 1. އެންމެންގެ އިއްބެ، އިބްރާހިމް ހުސެން އިއްބެށަށް ވޯޓު ދެއްވާ. ޝުކުރިއްޔާ. މިބުރުގެ ފަހު ސުވާލު. ލާމަރުކަޒީ ނިޒާމު ރާއްޖޭގަ ޤާއިމްވީ ފަހުން އިދާރީ ދާއިރާތައް އެ ނިޒާމުގެ ދަށުން ހިންގުމަށް ގިނަ މަސައްކަތްތަކެއް ކޮށްފައިވޭ. ގާނޫނަށް އެތައް އިސްލާހެއް ގެނެސްފައިވޭ. އެހެން ނަމަވެސް، އަދިވެސް ރައްޔިތުން އެންމެ ބޭނުންވާ ފަދަ ޚިދުމަތެއް ނިޒާމުގެ ތެރެއިން ފުރިހަމަޔަށް ނުލިބޭ. ތިޔަ ކެންޑިޑޭޓު ދެކެވަޑައިގަންނަވާ ގޮތުގަ ކޮބައިތޯ ދިމާވާ މައްސަލަޔަކީ، އަދި މަޖިލީހުގެ ތެރެއިން މިކަމަށް ގެނެސްދެވޭނެ ހައްލަކީ ކޮބައިތޯ؟ ކެންޑިޑޭޓް ނަމްބަރު 1. އާދެ، ލާމަރުކަޒީ ގާނޫނުގެ ދަށުން ވަރަށް ގިނަ ކަންތައްތަކެއް އިސްލާހު ކުރަން ޖެހޭ ކަމަށް އަވަ ގަބޫލު ކުރަން. އެކަމަށްޓަކައި ލާމަރުކަޒީ ގާނޫނު އިތުރަށް ދިރާސާކޮށް، އެ ގާނޫނެއް ރައްޔިތުންނަށް ލިބެން ހުރި ކޮން ފޮނި މަންފާތޯ ހުވާ ބަލާ، އެކަމަށް ހައްލު އިރާދަ ކުރެއްވީފަ ހެނާ މަޖިލީހެއް ތެރެ ހުށަހަޅާ ދެންނެނިން، މަޖިލީހެއް ތެރެ ލާމަރުކަޒީ ގާނޫނުގެ ދަށުން ރައްޔިތުންނަށް ލިބެން ޖެހޭ ހައްގުތަކާ ވަކާލާތު ކޮށް ދެންނެނިން، އިރާދަ ކުރެއްވީފަ ހެނާ މި މައްސަލަތައް އަފުން ހައްލު ކުރަންނާ. މަގޭ ކެންޑިޑޭޓް ނަމްބަރަކީ 1، އިބްރާހިމް ހުސެން އިއްބެށަށް ވޯޓު ދިނުން އެދެން. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2. އާދެ، ޝުކުރިއްޔާ. ލާމަރުކަޒީ ނިޒާމަކީ ފެހި ގާނޫނުއަސާސީން އަޅުގަނޑުމެންނަށް ކަނޑައެޅުނު ވަރަށް މުހިއްމު އުސޫލެއް. މި އުސޫލުން ހިންގާއިރުގަ، ދައުލަތެއް ހިންގާއިރުގަ، އާދެ، މިއަދާ ހަމަޔަށް ވަރަށް ގިނަ ގޮންޖެހުންތަކާ ކުރިމަތިލާން ޖެހިފަ އެބަވޭ. އެގޮތުން އިހުތިސާސް ހިނގާ ދާއިރާތަކުގަ އަދިވެސް ފުރިހަމަޔަށް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ބާރު ލިބޭ ތަނެއް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. ބިމާ ބެހޭ ކަންކަން ނިންމުމުގަ، ޕްލޭންތައް ކުރުމުގަ އަދިވެސް އަޅުގަނޑުމެންނަށް މާ ސަރުކާރަށް ބުރަވާތަން އެބަ އާދޭ. އާދެ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ފުރިހަމަޔަށް އަޅުގަނޑުމެންގެ ދާއިރާގެ ރައްޔިތުންނަށް މި ބާރު ދީގެން މެނުވީ ލާމަރުކަޒީ އުސޫލުން ކަންކަން ހިންގުމަށް އަދިވެސް ދަތިވާނެ. އެހެންކަމުން އަޅުގަނޑު ވަކާލާތު ކުރާނީ، އަޅުގަނޑުމެން ހޮވާ ކައުންސިލަރުން އަދި އަޅުގަނޑުމެންގެ ސިޓީ ކައުންސިލަށް ފުރިހަމަ ބާރުލުން ލިބޭ ގޮތަށް، އިހުތިސާސް ލިބޭ ގޮތަށް، ރަނގަޅު ވިޔަފާރި ކުރެވޭ ގޮތަށް ބާރު ހޯދުމަށް. އަޅުގަނޑުގެ ކެންޑިޑޭޓް ނަމްބަރަކީ 2. އަޅުގަނޑަށް ވޯޓު ދެއްވާ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މިހާ ހިސާބުން މި ބަހުސްގެ ދެބުރުވެސް ނިމުމަކަށް މިއައީ. ދެން ކުރިއަށް އޮތީ ފަހުބަސް ވިދާޅުވުމުގެ ފުރުސަތު. އަދި ފަހުބަސް ވިދާޅުވުމަށްޓަކާ ތިބޭފުޅުންނަށް 60 މިނެޓުގެ ވަގުތު ލިބިވަޑައިގަންނަވާނެ. އަދި މި ބުރުގަ ތިބޭފުޅުން އިތުރަށް ފާހަގަކުރައްވަން ބޭނުންފުޅުވާ ކަންކަން ފާހަގަކުރެއްވޭނެ. ތިބޭފުޅުންގެ ސިޔާސަތުތަކާ އަދި އެނޫންވެސް ތިބޭފުޅުން ރައްދު ދެއްވަން ބޭނުންފުޅުވާނަމަ އެކަން ވެސް ކުރިއަށް ގެންދެވޭނެ. އެހެން ނަމަވެސް އެއް ކެންޑިޑޭޓަކު އަނެއް ކެންޑިޑޭޓެއްގެ އަބުރަށް އުނިކަން އަންނަ ފަދަ އެއްވެސް ވާހަކަފުޅެއް ކުރިއަށް ނުގެންދެވުމަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެދެން. އަދި މި ބުރުގަ އަޅުގަނޑު ފުރުސަތު އަރުވާނީ ފަހުބަސް ވިދާޅުވުމަށްޓަކާ ތިބޭފުޅުންގެ މެދުގަ ނެގި ގުރުއަތުގެ ތަރުތީބުން. އެގޮތުން އެންމެ ފުރަތަމަ ފުރުސަތު ކެންޑިޑޭޓް ނަމްބަރު 1. ޝުކުރިއްޔާ. ލޮބުވެތި ރައްޔިތުން، ތިބޭފުޅުންގެ ދިރިއުޅުމުގެ ހާލަތާ ބަދަލުވެން ޖެހޭ. ދިރިވޭންނަހަ ބޯހިޔަލަށް ބޭނުންވޭ. ސްކޫލްތަކޭ ކިޔަވާދިނުމުގެ ފެންވަރު ރަނގަޅަށް ވެންނަ ތިޔަ ޖެހޭ. ހޮސްޕިޓަލި ފެންވަރު ރަނގަޅު ހިދުމަތަކަށް، ރަނގަޅު ހިދުމަތަކަށް ބަދަލު ވެންނަ ޖެހޭ. އާމްދަނީ ލިބެންނަން އިތުރި މަގުތައް ފަހި ވެންނަ ތިޔަ ޖެހޭ. ޒުވާނުންނަށް ވަޒީފާގެ ފުރުސަތު ތަނަވަސް ވެންނަ ތިޔަ ޖެހޭ. އިޤްތިޞާދީ ފުދުންތެރިކަމަށް ޕްރައިވެޓް ސެކްޓަރ ދައުރު ބޮޑުވެންނަ ޖެހޭ ކަމަށް އަވަ ގަބޫލުކުރަން. ބަނދަރަހަ ދިމާވެފައިވޭ މައްސަލަތައް ހައްލު ގިނަހަ ދެންނަ ތިޔަ ޖެހޭ. ދާއިރާއި ހުށިހޭ މަގުތައް އަދި ވަކިން ހާއްސަކޮށް ފުވައްމުލަކަށް ހުށިހޭ މަގުތަކަށް ރަނގަޅަށް ފެންވަރަކާ ހެދެން ޖެހޭކަން އަވަ ގަބޫލުކުރަން. އެއާޕޯޓް ތަރައްގީ ވެންނަ ޖެހޭ. އެއާޕޯޓް ތަރައްގީ ވެގެން އޭކަލް ދުނިޔޭގެ އެހެން ތަންތަނިޔަސް އަދި ރާއްޖޭގެ އިންޓަރނޭޝަނަލް އެއާޕޯޓަކާ ހަދާ ދިނުމަކީ މަގޭ ވަރަށް ބޮޑު އެދުމެއް. ހަމަ ޔަގީނަސް މިތަން ފްލައިން ސްކޫލަކީ ހުންނަ ޖެހޭ ކަމަށް އަވަ ގަބޫލުކުރަން. އަދި މި އެއާޕޯޓް ތަރައްގީ ވެގެން އޭކަލް ޖެޓްތަކާ އެތެ ޕާކުވެ، މިތަން ކަވަރި ރިސޯޓްތައް ހެދިން އޭކަލް ރިސޯޓްތަކަށް އެ ވީއައިޕީ ގެސްޓުންނަށް މިތަންގެ ހިދުމަތް ލިބިން އެންނަ ޖެހޭ ކަމަށް އަވަ ގަބޫލުކުރަން. މިކަންކަމަށް އަމަލީ ސިފަ ޖައްސަންނަ މަމި ކުރިމަތިލަނީ. މަޖިލީހަށް އެތެރެންނާ ސަރުކާރާ ގުޅީގެން މަސައްކަތް ކުރަންނަނީ. އާދެ، އިޚްލާޞްތެރިކަމާ، ތެދުވެރިކަމާ އެއްކޮށް ތިބޭފުޅުންގެ ހައްގުގައި ވަކާލާތު ކުރަންނަނީ. އިންޝާﷲ. މަގޭ ކެންޑިޑޭޓް ނަމްބަރަކީ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2. މާލޭ ސިޓީގަ ދިރިއުޅޭ ދާއިރާގެ ލޮބުވެތި ރައްޔިތުން، ތިބޭފުޅުންގެ އިހުސާސްތައް އަޅުގަނޑަށް އެނގޭ. މަހުން މަހަށް ކުލި ދައްކަން އަދި ތަކެތީގެ އަގު އިންތިހާޔަށް މައްޗަށް ގޮސްފާވާ ދިރިއުޅުން އަޅުގަނޑު ވެސް އިހުސާސް ކޮށްފާ ވާނެ. ތިބޭފުޅުންގެ ހައްގުގަ އަޅުގަނޑު ވަކާލާތު ކުރާނަން. ކުއްޔާ ގުޅޭގޮތުން ގާނޫނަށް ގެންނަންޖެހޭ ބަދަލުތައް އަޅުގަނޑު ގެންނާނަން. ކުއްޔަށް ހިފާ ފަރާތުގެ ހައްގު އަޅުގަނޑު ހިމާޔަތް ކޮށްދޭނަން. ރިސޯޓްތަކުގަ މަސައްކަތްކުރާ ދާއިރާގެ ލޮބުވެތި ރައްޔިތުން، ގެއްލިފާވާ ތިބޭފުޅުންގެ ހައްގުތައް އަޅުގަނޑަށް އެނގޭ. އެ ހައްގުތައް ހޯދާ ދިނުމުގަ އަޅުގަނޑު ދެމި ހުންނާނަން. ސާވިސް ޗާޖު ގާނޫނާ އެއްގޮތަށް ތިބޭފުޅުންނަށް ލިބެމުން ދޭތޯ އަޅުގަނޑު ކަށަވަރު ކުރާނަން. މަޖިލީހަށް ހާޒިރު ކުރަންޖެހޭ ފަރާތްތައް ހާޒިރު ކޮށްގެން އެކަންތައްތައް ކުރެވޭތޯ އަޅުގަނޑު ބަލާނަން. ދިވެހިންނާއި ބޭރު މީހުން ތަފާތު ކުރުމުން ނައްތާލާ ދިވެހި މުވައްޒަފުންގެ ހައްގު އަޅުގަނޑު ހިމާޔަތް ކުރާނަން. ފުވައްމުލަކުގަ ދިރިއުޅޭ ދާއިރާގެ ލޮބުވެތި ރައްޔިތުން، މިރަށުގެ ބޯހިޔާވަހިކަމުގެ މައްސަލަ ހައްލުކުރަން ޖެހޭ. މިރަށުގެ ޒުވާން ޖީލް މަސްތުވާތަކެތީގެ ވަބާއިން ސަލާމަތް ކުރަން ޖެހޭ. މިރަށުގެ ހޮސްޕިޓަލުގެ ފެންވަރު ރަނގަޅު ކުރަން ޖެހޭ. މިރަށުގެ ބަނދަރުގެ ޖާގާގެ ދަތިކަން ރަނގަޅު ކުރަން ޖެހޭ. މިރަށުގެ ޓޫރިޒަމް ކުރިއަރުވާ މަންފާ އިތުރު ކުރަން ޖެހޭ. ވަޒީފާގެ ފުރުސަތުތައް އަދި ވިޔަފާރީގެ ފުރުސަތުތައް އިތުރު ކުރަން ޖެހޭ. މިކަންތައްތައް ތިބޭފުޅުންނަށް ކޮށްދިނުމަށް އަޅުގަނޑު މިހިރީ ތައްޔާރަށް. ޝުކުރިއްޔާ. މިހާ ހިސާބު މި ބަހުސް ނިމުމަކަށް މި އައީ. ދެ ކެންޑިޑޭޓުން ވެސް އަޅުގަނޑުމެންގެ ބަހުސްގަ ބައިވެރިވެވަޑައިގެންނެވި ކަމީ އަޅުގަނޑުމެންނަށް ލިބުނު ވަރަށް ބޮޑު އުފަލެއް. ޕީއެސްއެމްގެ ނަމުގަ ދެ ކެންޑިޑޭޓުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި ދެ ކެންޑިޑޭޓުންނަށް ވެސް ކުރިއަށް އޮތް މަޖިލިސް އިންތިޚާބުގަ ކާމިޔާބީއަށް އެދެން. އަދި އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ފުވައްމުލަކު ދެކުނު ދާއިރާގެ ބަހުސް. އަދި މި ބަހުސްގެ ތެރެއިން ތިބޭފުޅުންނަށް ކުރިއަށް އޮތް ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިޚާބުގަ ވާދަކުރައްވާ ކެންޑިޑޭޓުންގެ ތެރެއިން ތިބޭފުޅުން އިޚްތިޔާރު ކުރަންވީ ކެންޑިޑޭޓް އަދި އެ ކެންޑިޑޭޓުންގެ ސިޔާސަތުތައް ވަރަށް ބޮޑަށް ސާފުވެގެން ދިޔަ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އަދި ފުވައްމުލަކުގެ ތިން ދާއިރާގެ ބަހުސް ނިމުމަކަށް އައިސްފަވާތީ، ދެން އަޅުގަނޑު ކުރިއަށް ގެންދާނީ އައްޑޫ ސިޓީގެ ބަހުސް އެކި ދާއިރާތަކުން. މިގޮތުން ކުރިއަށް ދެން އޮތީ އައްޑޫ ސިޓީ ހުޅުދޫ ދާއިރާގެ ބަހުސް. އެ ބަހުސްއާއެކު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް އުފާވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.